랜선 보살은 정확한 해석과 진실된 상담만을 지향합니다. 거짓된 말이나 허황된 약속은 하지 않습니다. 거짓 없는 말로 여러분의 길을 밝혀드리겠습니다. 랜선 보살. 안녕하세요. 백마장군 지연신사입니다. 네, 저 오랜만에 궁합 한번 가져와서 왔습니다. 궁합 봐주세요. 여자 이름은 알지? 네, 성씨 성이 특이해? 알려드릴게요. 성 이씨예요. 이씨. 근데 이 남자 지금 좀 논란이 되지 않아? 문제가 좀 있지 않아? 문제는 잘 모르겠어요. 뭔가 그런 게 들어오세요. 아, 이 사람을 보는데 뭔가 복잡하고 엉켜있고 그렇거든? 지금 연애할 때가 아닌데. 아, 그래요? 아, 그걸 물어보려고 한 거 아니었는데. 뭔가 위태로운 것도 있고. 아, 진짜요? 뭔가 좀... 뭐 그런 게 있을 수도 있죠, 뭐. 왜 이렇게 슬프지? 아, 이 사람 자체가요? 지금 이 사람이. 뭐 현재 상황이 뭐 그럴 수도 있죠. 겉보기만 멀쩡한 것 같아. 겉보기는 제가 보기엔 멀쩡하거든요. 그래서 저도 뭐 말씀을 못 드리겠어요, 제가. 멘탈도 자꾸 꺾이고. 그럼 뭔가 안 좋은 이런 상황을 이 여자가 좀 이렇게 케어해줄 수는 있을까요? 전혀. 안 돼요? 전혀. 전혀 케어해줄 수 없어요. 나 아직 어리네. 맞아요. 저 여자가 많이 어려요. 불안해. 남자가. 너무 불안해. 뭔가 다 자꾸 막 먹으러질 것 같고 폭풍 전야 같고. 네네네네. 걱정되고 그런데. 이 둘의 사이를 물어봐도 되나요, 근데? 근데 의미가 없는 사이야. 만약에 둘이가 이렇게 있잖아. 네네네. 근데 남자는 남자 혼자 고립이 돼 있고 네. 여자는 그냥 바라보는 격이거든. 아, 그래요? 둘이 만나고 있다고 하거든요? 그러면은 그냥 만나고 있으니까 그냥 만나고 있는 사이인가 보네요. 근데 모르겠다. 이 여자가 포용해줄 수가 없어. 이 남자 자체를. 아, 그래요? 포용할 수 있는 그 힘 자체가 없고. 네. 남자가 뭐 빨간색이오군 빨간색이고 파란색이오군 빨간색인데 그냥 인생사 뭐 얘기는 주고받을 수 있지만 그게 이 남자를 이해하고 설득시키는 게 아니라 그냥 지금 당장 위로를 할 뿐. 이 남자는 이 여자를 좋아하는 건 맞아요? 뭐 지금 당장 근데 미래를 두고 봤을 때는 유지할 수 없어. 아, 그래요? 왜 이렇게 불안하지, 이 남자? 사람들이 그냥 객관적으로 봤을 때 누가 봐도 여자가 아깝다고 하거든요. 그냥 객관적으로 봤을 때. 근데 뭔가 좀 속으로 들어가면 뭔가 좀 다른 면이 있나 보네요. 이 남자가 뭔가 왜 있잖아. 자기 사적으로 막 돈 문제도 문제가 생길 것 같고 막 개인적인 막 개인사가 많이 일어날 것 같아. 지금 겉보기에 일적으로 문제가 없다면 네. 뭔가 이 친구를 갖다 억압하고 누르는 게 있거든.
뭐 소속사 분쟁이 됐든 뭐가 분쟁이 됐든 좋지가 않아 보여. 아, 이 사람이요. 그러면은 이게 아마 영상이 내년에 나갈 거예요. 25년에 나갈 건데 25년에 안 좋다는 말씀이시죠? 일단 지금이 안 좋아. 내년에 가면 뭐가 풀리는 길은 풀리겠지만 이 지금 사람의 상태가 정신도 뭐 상황도 그렇게 편안해 보이진 않는다 이거지. 만약 네, 말씀하세요. 뭐 그렇다 이거. 만약에 25년에 뭔가 그런 문제가 잘 풀렸으면 이 둘의 사이가 계속 뭐 잘 갈 수 있을까요? 나는 이 둘의 결합은 그냥 지금의 결합이라고 생각해요. 지금의 결합, 지금의 만남. 그래요. 이거를 갖다가 얘네가 이 친구들이 젊은 나이에 그냥 뭐 마음이 맞아가 네네. 뭐 서로 정을 나누는 걸로만 보이지 어떠한 관계로 발전하기가 힘들 걸로 나는 보여. 그냥 지금 당장의 관계인가? 지금 당장에 지금 우리 시절 인연이라 그러잖아. 지금 시절의 인연이다. 지금 시절의 인연에 이 여자의 밝음이 그냥 이 남자한테 조금 도움을 줄 뿐. 이 여자는 이 남자를 왜 선택했을까요? 이 여자는 내가 봤을 때 우리가 자기보다 약간 부족한 사람을 만나는 팔자가 있잖아. 그런 사주 같아. 진짜요? 조금 더 들어가 봐야 될 것 같아, 이 여자. 이 여자요? 이 여자의 생각은 내가 봤을 때 오늘 다르고 내일 다른 것 같아. 그래요? 변덕은 있어. 이 여자 사진 봐도 누군지 모르실 거예요. 사진 보여드려볼게요. 한국 여자야? 네. 요즘 애들은 진짜 너무 조각이다. 그냥 AI 얼굴 같아. 그거 제가 봐도 그래요. 이뻐. 한국 애야? 진짜로? 네. 사진 하나 더 보여드릴까요? 다른 사진. 뭐 하는 애야? 아이돌이야? 인플루언서래요. 와, 실존 인물이야. 겁나게 이쁘네. 이 여자가 AI 같다, 너무 봐도. 이 여자가 이 남자를 그러면은 이 여자는 얼굴 많이 바꿨나 보다. 그거는 저도 잘 모르겠고요. 그 태생의 얼굴이 없네. 이게 옛날 사진 같은데 이거 그래? 옛날 사진. 옛날에 너무 이쁘네. 와, AI로 태어났나 봐. 와, 현실 가능성이 없는 얼굴이다, 이 얼굴은. 둘이 왜 만날까요? 얘가 누군지 알아야 내가 둘이 한번 알지. 그냥 누군지 알려드릴게요. 그러면 그 남자가 유병재예요. 그리고 이 사람은 이정아닌데 본명이 이유정이라는 인플루언서래요. 그래, 유병주 씨가 사상이 평범할 리는 없어. 그러니까요. 이 여자는 정보가 없다 많이. 이 여자는 그 정보가 그냥 인플루언서라고만 나와 있어요. 선생님 보시기에는 그러면 잘 어울리진 않나 보네요. 전혀. 그러면은 왜 만났을까요? 왜 만나고 있는지는 안 그냥 모르겠어요. 이정환 씨 취향이 독특한 거 아닌가? 그분의 취향이. 이분의 취향이 그냥 독특한 걸로 보이는데. 사실 유병재 씨가 뭔가 그런 건 있어요. 뭔가 좀 똑똑하고 뭔가 뇌색적인 뭐 그런 미가 좀 있을 것 같은데 그런 면에 반했을까요? 혹시? 근데 유병재 씨 진짜 완벽한 똘끼야. 이거는 이 멘탈이 있잖아. 이 따라가기 힘든 멘탈이야. 그래요. 혼자 이 사람은 있잖아. 대하 소설을 써야 돼. 유병재 씨는 대하 소설을 써야 돼. 대하 소설. 그만큼 이 망상과 정신세계가 독특하신 분이야. 네네네네. 자기 이론이 맞으면 그냥 이렇게 가는 사람이야. 굉장히 불안한 사람이거든. 우리가 진짜로 그 위인을 보면 정상인이 없잖아. 네네네. 맞지 않아? 그쵸. 뭐 혁명가를 봐도 정상인이 없잖아. 네네. 그만큼 이 사람은 굉장히 이 사상 세계가 독특한 사람인데 이런 걸 추앙하는 사람들은 있지. 그 면이 좋잖아. 전 국민을 학살을 했어도 우리가 감옥에 좀 비유가 좀 그래서 그렇지만 감옥에서 결혼하자고 편지를 보내는 사람이 있듯이 어떤 그런 좀 정신적인 취향이 아닌가. 얼마 못 갈 걸로 보이세요? 내가 봤을 때는 그닥 25년을 넘기기가 쉽지가 않을 말만 연인 같고. 약간 그런 사이다.
그래 이거는 내가 봤을 때 이게 무슨 조화지 이런 생각이 들어. 어. 이렇게 엮일 수가 있나? 이 여자는 너무 사람 같지가 않고 이 남자는 정신세계가 저기 무슨 뭐 누가 하나 재탄생 역사적인 인물 하나가 재탄생해서 쉬어서 하는 사람 같고 있잖아. 나는 이 둘을 보는데 공포감이 들어. 아, 그래요. 유병재 씨가 아무튼 아까 선생님이 뭔가 좀 뭐 문제가 있냐고 막 그런 식으로 여쭤봤는데 뭐 찾아보니까 뭐 지금 당장은 뭐가 없거든요. 그러니까 속 사정일 수도 있는데 좀 어떤 게 가장 이 사람이 좀 불안해 보이시는 거예요, 그냥? 일단은 이게 우리가 말하는 4차원의 끝판왕으로 보여. 4차원의 끝판왕이기 때문에 선한 마음으로 살면 좋은 일 하고 네네네. 이 사람이 진짜 못된 마음을 먹으면 정말 땅굴 파기 딱 좋거든. 과학자 같은 사람이거든. 그러면 천재는 맞는데 네. 맞아요. 똑똑하고. 우울한 천재야. 우울한 천재. 천재 중에 사실 안 우울한 사람 없을 거야. 네네네. 너무 많은 생각이 들어오니까. 네네네. 근데 이 이정환이라는 여자가 독특하네. 아, 그래요. 어느 날 갑자기 틱 튀어나온 외계인 같고. 아, 그래요. 내가 자꾸 묻는 거, 이 사람이야? 한국 사람이야? 진짜 AI인가? AI 아니야? 도대체 이거 실존 인물 맞아? 이렇게 되는 거야. 근데 내가 봤을 때 그냥 이 시절에 이 여자의 어떤 독특한 취향 같아. 난 괜찮은데? 난 상관없는데? 난 좋은데? 유병재 씨 25년도에 조심해야 될 점이 있을까요? 이 사람 자체가 조심해야 돼요. 이 사람 늘 불안한 사람이야. 한 해가 너무 불안한 사람이야. 한 해가. 그럼 이 사람은 약간 은둔형 외톨이 같기도 하고 뭐 근데 이 사람을 들어가 보면 4차원적이잖아. 근데 정말로 보면 어떤 일적인 거에서 그렇게 엄청난 계획적도 없어. 아, 그래요. 그냥 운이 따랐던 것 같아. 엄청난 뭐 계획적인 사람이라고 볼 수 없고 히스테리라는 사람이라고 볼 수도 없고 자기가 혼자서 정리하는 게 편하고 남한테는 두루두루 하는데 그 속은 또 다른 생각이 있는데 정말 매니저만 알 수 있지 않을까 싶어. 그렇긴 하죠. 부모와도 적당히 거리를 두고 형제와도 적당히 거리를 두고 이 사람을 그냥 지금 당장 돈을 버는 사람이니까 이 사람 케어하는 사람만이 이 사람의 성향하고 조금 맞아야 이 사람을 좀 방관해야만 곁에 있을 수 있는 거야. 우리 같은 사람들은 숨도 못 쉬어. 어떻게 불편해. 뭘 맞춰줘야 될지를 모르겠는 거야. 생각을 못 읽는구나 그 사람은. 이 사람하고 함께 있으면 불편해. 뭐 밥을 뭘 줘야 될지 모르는데 이 사람은 다 괜찮다 그래. 아 괜찮아 내가 알아서 먹을게 신경 쓰지 마. 근데 그게 불편한 거야. 그럼 불편한 사람이거든. 이 여자는 어떻게 같이 만날까? 그러니까 이 여자가 독특한 거지. 이게 우리가 사람이 각자 자기 뭐를 갖고 태어났다고 해도 네. 그 중심이라는 게 있거든. 맞아요. 똑똑해. 그렇구나. 아 이거 뭐 잘 되라고 할 수도 없고 이거 뭐 어떻게? 이건 있잖아. 전생의 인연으로 그냥 잠깐 어울리는 것 같아. 그렇구나. 그게 결국에는 둘은 있잖아. 속까지 남이야. 그렇구나. 근데 조건부도 아니고 네. 모부도 아니야. 그냥 네. 자기네 지금 치절로 네. 취향이 맞아서 어찌어찌 하나 본데 둘이는 잘 통한다고 볼 수 있지만 세상을 무시할 수가 없기 때문에 결국엔 아주 좋은 친구가 되었다라고 얘기가 나올 건데 여자가 조금 변덕스러워. 그래서 이 여자 입에서 이 여자가 입 털기 시작하면 유병재 씨는 조금 구설이 좀 시달릴 거야. 네, 알겠습니다.